고구마를 해먹을 수 있는 고구마통, 공기 조절할 수 있는 공기구멍, 넓은 화구, 화실 크기도 엄청납니다. 큼지막한 제바지, 그리고 이 거꾸로 난로의 가장 이쁜 포인트, 전면 수시장이 엄청나게 큽니다. 우리 집 했을 때 엄청 거꾸로 난로 아무 데서 파는 게 아닙니다. 저희 시대 난로만 할 수 있는 권한이 있습니다. 거꾸로 난로 많은 연락 주시면 언제든지 전국 최저가 친절한 설명 드리도록 하겠습니다. 감사합니다.